నమస్తే. ఈరోజు మీకు ఒక కొత్త ప్రోడక్ట్ చూపిస్తున్నానండి. టీమూ సైట్లో నేను కాంపాక్ట్ వాషింగ్ మిషన్ కొన్నాను. ఇప్పుడు అది ఓపెన్ చేస్తున్నా చూడండి. దీన్ని బాక్స్లో నుంచి తీసాక పైకి తీసాక చూడండి ఎక్స్పాండ్ చేసుకోవచ్చు అనమాట. స్టోరేజ్కి ఈజీ అవుతుంది అండ్ మనం వాడుకోవాలనుకున్నప్పుడు ఇలా ఎక్స్పాండ్ చేసుకోవచ్చు అండి. ఓకే, ఈ లోపల చూడండి ఇది ఆ బాక్స్ లాంటిది ఉంది కదా, బుట్ట లాంటిది, దాన్ని లోపల పెట్టేసి ఈ మూత పెట్టేసి ఎలక్ట్రిక్దేనండి, ఇదేమీ బ్యాటరీ బేస్డ్ అలా కాదు. ఇవన్నీ స్విచెస్ అనమాట, 10 మినిట్స్ 15 మినిట్స్ అలాగా. ఇదిగోండి ఎలక్ట్రిక్ వైర్ పెట్టాను కదా ఇప్పుడు, అండ్ ఇక్కడ నుంచి ఇలాగ దీనికి కనెక్షన్ పెట్టానండి. నేను కిచెన్లో వాడుతున్నాను, ఎందుకంటే కిచెన్ టవల్స్ వాడటం కోసం వాడుతున్నాను. అండ్ ఇప్పుడేమో ఇక్కడ ఇది మూత ఫిక్స్ చేస్తామండి, దీంట్లోని వాటర్ పోసుకోవాలి. ఇదిగో ఇలాగ, ఇదిగోండి వాటర్ అండి. ఇక్కడ ఈ లైన్ కనిపిస్తుంది కదా, ఈ లైన్ దాకా పొయ్యాలి. ఇక్కడ గ్రే కలర్ది ఉంది కదా, ఇక్కడ ఈ లైన్ వరకు పోసుకోవాలి వాటర్. ఇదిగోండి మన లిక్విడ్ సోపు, నార్మల్ క్లాత్స్కి యూజ్ చేసేదే సోపే, లిక్విడ్ సోప్ వేస్తున్నానండి దీంట్లోని. ఇదిగోండి కిచెన్ టవల్ వేస్తున్నాను దీంట్లోని, వేసి మూత క్లోజ్ చేస్తున్నానండి. అండ్ ఇక్కడ మనకి ప్లగ్ పెట్టేశాను కదా, కిచెన్లో వాడుతున్నాను కాబట్టి కిచెన్ స్టఫ్ అంతా ఉందండి, ఏమనుకోద్దు. ఇదిగోండి ఇక్కడ స్విచ్ అని ఉంది కదా, ఒక్కసారి ప్రెస్ చేస్తే అదిగోండి అది తిరుగుతున్న సౌండ్ వస్తుంది. కనపడట్లేదు, ఇది క్లియర్ది కాదు కదా, అందువల్ల కనపడట్లేదు అనమాట. ప్లాస్టిక్ది కదా, ఓపెన్ చేస్తే చూడొచ్చేమో కదా, చూడండి తిరుగుతోంది. కిచెన్ టవలే కాదండి, ఇట్లాగా జిమ్కి వెళ్ళొచ్చినప్పుడు ఆ జిమ్కి తీసుకెళ్తాను కదా టవలు, అది కూడా వేయచ్చండి. అట్లా ఏ రోజు ఆ రోజు వేసేస్తే బాగుంటుందండి. ఇదిగోండి అవే కాదు, కిచెన్ టవల్ అండ్ జిమ్ టవల్సే కాదు, అండ్ కిచెన్ ఫ్లోరు స్టీమ్ వ్యాక్యూమ్ చేసినప్పుడు ఆ కిందిది క్లాత్ ఉంటుంది కదా, ఆ క్లాత్ కూడా వేసుకోవచ్చండి. ఇప్పుడు ఇంత చిన్న క్లాత్ కోసం నేను పెద్ద వాషింగ్ మిషన్ యూజ్ చేయలేను, అండ్ రెగ్యులర్గా వాడే బట్టలతో కూడా ఈ కిచెన్ తుడిచిన క్లాత్ వేయలేను కదా, ఆ చిన్న క్లాత్ కోసం కూడా నేను ఈ కాంపాక్ట్ వాషింగ్ మిషన్ యూజ్ చేసుకోవచ్చండి. ఇదిగోండి దీంట్లో మనకి 10 మినిట్స్ మోడు, 15 మినిట్స్ మోడు అండ్ 2 మినిట్స్ మోడ్ కూడా ఉంది. మనకు కావాల్సింది పెట్టుకోవచ్చు. ఈ 2 మినిట్స్ ఏంటంటే డ్రైన్ చేసుకోవాలి. సైకిల్ అయిపోయాక మనము ఇదిగోండి ఇక్కడ ఈ బటన్ తీసేస్తే వాటర్ అంతా బయటకు వచ్చేస్తుంది అనమాట. ఇక్కడ ఇదిగోండి సైకిల్ అయిపోయింది. ఇప్పుడు సైకిల్ అయిపోయాక ఈ వాటర్ అంతా డ్రైన్ చేసేయడానికి ఇదిగోండి ఈ బటన్ ఇది తీసేసామనుకోండి, ఈ సోప్ వాటర్ అంతా బయటకు వచ్చేస్తుంది అనమాట. ఈ సోప్ వాటర్ బయటకు వచ్చేసాక మనకి ఇండియాలో వాషింగ్ మిషన్ ఉంటాయి కదండి, ఇంకా అలాగే సేమ్ అనమాట. మళ్ళీ మంచినీళ్ళు పోసుకొని ఆ సోప్లో తిరిగినవన్నీ మళ్ళీ మంచినీళ్ళు పోసి మళ్ళీ ఒక 2 మినిట్స్ పెట్టాలన్నమాట. పెడితే అంటే పిండడం, మంచినీళ్ళలో పిండుతాం కదా మళ్ళీ మనము, అలాగనమాట. ఇదిగోండి వాటర్ అంతా వెళ్ళిపోయాక మళ్ళీ ఇది బ్యాక్ పెట్టేయాలండి. మళ్ళీ మంచినీళ్ళు పోసి ఒక 2 మినిట్స్ సైకిల్ మళ్ళీ పెట్టుకోవాలన్నమాట. ఇది పెట్టేయాలి. ఇదిగోండి పెట్టేశాను. ఇప్పుడు మళ్ళీ మంచినీళ్ళు పోస్తున్నాను దీంట్లోని. మంచినీళ్ళు పోసి మంచినీళ్ళల్లో మళ్ళీ ఇది వేస్తున్నానండి. ఇంకా కొన్ని వాటర్ పోయాలి, తక్కువనే. మనం ఇండియాలో బట్టలు సోప్లో ఉతికాక మళ్ళీ మంచినీళ్ళల్లో కూడా పిండుతాం కదండి, అలాగనమాట. ఇందాక సోప్ సైకిల్ అయిపోయింది, ఇప్పుడు మంచినీళ్ళతో సైకిల్ చేస్తున్నాను. ఇవ్వండి వేసాను కదా, మూసేసి ఇక్కడ ఇది మనకి 2 మినిట్స్ సైకిల్ ఉందండి. ఇక్కడ ఇది 2 మినిట్స్. ఇది తిరుగుతుంది. ఇదిగోండి ఇప్పుడు వాటర్ లేకుండా ఇది పిండుతుంది కదండి, డ్రైన్ చేయడం. ఓకే, దానికోసం మళ్ళీ వేస్తున్నానండి. 2 మినిట్స్ సైకిల్ పెడుతున్నాను. ఓకే,
ఇంకోండి వాటర్ వస్తుంది చూడండి, డ్రైన్ అయిపోతుంది అంతే. ఇది తీసేసి పెట్టాలండి, డ్రైన్ చేసేటప్పుడు తీసేసి పెడితే వాటర్ అంతా వచ్చేస్తుంది అన్నమాట ఈ విధంగానే. చూడండి అయిపోయాక బీప్ వస్తుందన్నమాట ఆ విధంగా. ఇంకా మనం ఇది తీసి ఆరేసుకోవడమే. చూడండి గట్టిగా పిండక్కర్లేదు కూడా, ఎంత బాగా వచ్చేసిందో అంతాను. డ్రై అవ్వలేదు కానీ బాగా పిండకుండా అదే అంత వాటర్ అంతా తీసేసింది అనమాట. వచ్చాను టీమూలో కొన్నాను, temu.com ఏదో ఉంది కదా ఈ మధ్య మనకి అన్ని దాంట్లో కొంచెం చాలామంది దాంట్లో కొంటున్నారు. ఆ విధంగా టీమూలో కొన్నాను. ఈ $50 అండి, ట్యాక్స్తో అంతా కలిపి $50కి వచ్చింది నాకు ఇది. ఇదిగోండి సైకిల్స్ అన్నీ అయిపోయాక ఇది తీసేసి డ్రై చేసేసుకోవచ్చండి. ఇది లోపల మనం బట్టలు వేసేది మిషన్ ఇది. ఓకే, అండ్ దీన్ని ఇలా గట్టిగా నొక్కేస్తే మనం దీన్ని ఎక్కడన్నా చిన్న ప్లేస్లో కూడా ఫిట్ అయిపోతుంది అనమాట. డ్రై అయ్యాక చేసుకోవాలండి. మీకు ఇప్పుడు వీడియోలో చూపెట్టడం కోసం నేను ఇది దగ్గరకు అంటున్నాను. ఇప్పుడు ఇలాగా వేసేసి ఇట్లాగ మూత పెట్టేస్తే చూడండి ఇలా చిన్నగా అయిపోతుంది అనమాట ఈ విధంగాను. ఓకే, మనకి స్టోరేజ్కి ఈజీగా ఉంటుందన్నమాట. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.